늦은 봄의 아침, 골목길은 고요했다. 햇살은 따뜻했으나 바람 끝에는 여전히 찬 기운이 묻어 있었다. 붉은 벽돌 담장 사이로 작은 집 하나가 있었고 그 앞에 낡은 중형차가 덩그러니 서 있었다. 페인트는 군데군데 벗겨지고 오래된 흠집이 군데군데 남아 있었다. 그 앞에 서 있는 사람, 이른을 훌쩍 넘긴 노인 박만수. 곧은 허리와 거친 얼굴선, 그 위에 깊게 패인 주름. 군인으로 평생을 살아온 그는 은퇴했지만 눈빛만큼은 여전히 군대식 단호함을 품고 있었다. 그는 두 손을 허리에 얹은 채 굳은 표정으로 집문을 노려보고 있었다. 아직도 안 나오냐? 이놈아, 출발 시간이 다 됐는데? 거칠고 낮은 목소리, 군대식 호령이 골목을 울렸다. 잠시 후 현관문이 삐걱 열렸다. 안에서 나온 건 만수의 손자 19의 지훈이었다. 귀에 꽂은 이어폰에서 작게 음악이 흘러나왔고 손에는 휴대폰이 들려 있었다. 부스스한 머리와 무표정한 얼굴. 그의 눈빛에는 귀찮다는 기색이 역력했다. 만수의 눈가가 파르르 떨렸다. 이놈아, 여행이 장난이냐? 사람 기다리게 하고 이따위 꼴로 나와? 지훈은 귀찮다는 듯 한쪽 어깨를 으쓱했다. 억지로 끌고 가면서 뭘 또 뭐라 그래요. 나도 하기 싫은 거라니까요. 이런 거 다 시간 낭비라고요. 할아버지의 얼굴이 굳어졌다. 그 단호한 시선 속에는 분노와 서운함이 뒤섞여 있었다. 차에 올라타는 순간 이미 공기는 팽팽하게 얼어붙어 있었다. 시동이 걸리고 차가 골목을 빠져나갔다. 그러나 차 안은 전쟁터였다. 라디오에서는 옛가요가 흘러나왔다. 만수 세대에게는 그리운 멜로디였지만 지훈은 이어폰을 꽂은 채 스마트폰 화면만 바라보고 있었다. 두 세대의 거리가 차 안에서 극명하게 드러났다. 만수가 낮게 중얼거렸다. 그 휴대폰 좀 치워라. 사람 얼굴도 안 보고 정신은 다 썩어버리지. 지훈은 눈길조차 주지 않고 손가락만 움직였다. 할아버지는 몰라요. 이게 내 세상이에요. 친구도 다 여기 있고 나도 여기서 사는 거라고요. 만수의 손이 운전대 위에서 떨렸다. 세상? 내 눈앞에 보이는 조그만 화면이 세상이냐? 흙냄새도 모르고 바람도 모르고 사람 눈빛도 모르면 결국 사람 구실 못하게 되는 거다. 잠시 정적이 흘렀다. 그러다 지훈이 가방에서 작은 게임기를 꺼냈다. 불빛이 켜지자 만수의 얼굴이 굳어졌다. 야 이놈아, 차 안에서까지 게임을 해? 당장 꺼. 지훈은 얼굴을 찌푸리며 게임기를 움켜쥐었다. 이거라도 안 하면 답답해서 미치겠단 말이에요. 왜 맨날 간섭만 해요? 목소리가 커졌다. 만수는 이를 악물었다. 간섭이 아니라 내 인생이 걱정돼서 그러는 거다. 지훈은 곧바로 맞섰다. 내 인생은 제가 알아서 할게요. 아빠도 못 챙겼으면서 왜 저한테만 뭐라 해요. 순간 공기가 멎었다. 아빠라는 단어. 만수의 눈빛에 묵직한 그늘이 드리워졌다. 그는 낮게 그러나 무겁게 말했다. 내 아버지도 그랬다. 뭐든 자기 맘대로 살겠다며 결국 날 떠났지. 그리고 그 뒤의 말은 입술 안에서 맴돌다 멈췄다. 운전대를 부여잡은 손끝이 하얗게 변했다. 지훈은 눈길을 창밖으로 돌렸다. 입술은 굳게 다물었지만 마음속에는 묘한 울림이 스쳤다. 차창 밖으로 고속도로가 뻗어나갔다. 끝없이 이어진 길, 스쳐가는 풍경. 하지만 차 안은 침묵과 긴장으로 가득했다. 시간이 지나도 대화는 이어지지 않았다. 대신 엔진 소리와 바퀴가 도로를 스치는 소리만이 공간을 메웠다. 둘의 마음은 각자의 고집 속에 갇힌 채 좁은 차 안에서 부딪히고 있었다. 그러던 중 갑자기 차가 덜컹거렸다. 엔진이 힘을 잃더니 길가에 멈춰섰다. 만수가 중얼거렸다. 에이, 이놈의 고물차가. 지훈은 피식 웃음을 흘렸다. 전국 일주한다더니 시작부터 고장이라니. 역시 할아버지답네요. 비아냥의 만수의 눈썹이 치켜올랐다. 하지만 화를 내는 대신 무겁게 문을 열고 차 밖으로 나섰다.
야, 이놈아. 얼른 내려. 밀어야겠다. 지우는 못마땅한 얼굴로 차문을 열었다. 처음엔 발만 질질 끌며 억지로 밀었지만 차가 꿈쩍도 하지 않자 결국 온 힘을 다해야 했다. 으쌰으쌰. 거친 숨소리가 두 사람의 입에서 동시에 터져나왔다. 땀방울이 이마를 타고 흘러내렸다. 서로 눈빛이 스치자 묘하게도 그 순간 짧은 공감이 흘렀다. 아무 말도 없었지만 둘의 간격이 아주 조금은 좁혀진 듯했다. 차를 도로 옆에 세우고 두 사람은 헐떡이며 숨을 고르았다. 만수는 젖은 이마를 닦으며 고개를 끄덕였다. 지훈도 헝클어진 머리칼을 쓸어 올리며 억지 미소를 지었다. 짧은 협동. 그 속에 작은 균열이 생겼다. 완전히 마음을 열진 않았지만 분명 무언가가 흔들렸다. 다시 차 안. 차는 가까스로 시동이 걸렸다. 그러나 두 사람의 마음속 불씨는 아직 꺼지지 않았다. 한참을 달리던 만수가 불쑥 내뱉었다. 지훈아, 인생은 말이다. 네가 생각하는 것처럼 그렇게 쉽게 흘러가는 게 아니야. 지훈은 대꾸하지 않았다. 창밖만 바라보며 이어폰의 볼륨을 높였다. 그날의 여행은 그렇게 시작되었다. 싸움으로, 분노로, 그리고 묘한 침묵으로. 전국 일주라는 긴 여정. 앞으로 그 길 위에서 어떤 전쟁과 어떤 화해가 기다리고 있을지 아직 두 사람은 알지 못했다. 다만 분명한 것은 지금의 갈등이 훗날 더 큰 이야기의 서막이라는 사실뿐이었다. 차가 다시 길 위로 나섰다. 휘청이며 간신히 달리는 낡은 엔진 소리, 삐걱거리는 차체. 창문 밖으로는 끝없이 뻗은 고속도로가 흐르고 있었지만 차 안의 공기는 얼음장처럼 차가웠다. 할아버지 박만수는 말없이 운전대를 잡고 있었다. 눈길은 정면에 고정돼 있었고 굳은 입술은 조금도 움직이지 않았다. 그 옆에서 손자 지우는 이어폰을 꽂은 채 고개를 돌리고 있었다. 창밖만 바라보는 그의 표정은 무심했지만 그 안에는 풀리지 않은 분노와 서운함이 남아 있었다. 엔진음과 바퀴가 도로를 스치는 소리. 라디오에서 흘러나오는 옛 노래조차 두 사람의 침묵을 깨지 못했다. 그 침묵은 마치 한겨울의 얼음처럼 단단하고 무거웠다. 지우는 속으로 중얼거렸다. 왜 나만 이렇게 끌려다녀야 하는 거지? 왜 할아버지는 날 이해 못하는 걸까? 만수 역시 마음속에서 혼잣말을 했다. 이놈은 왜 이렇게 모든 게 불만이냐? 세상에 맞서 싸우는 게 아니라 자기 자신이랑 싸우고 있구나. 시간은 느리게 흘렀다. 둘 사이의 거리는 불과 몇 뼘이었지만 마음은 수십 년의 간격만큼 멀어져 있었다. 그러다 갑자기 차가 다시 덜컹거렸다. 엔진이 힘없이 꺼지더니 길가에 멈춰 섰다. 만수는 얼굴을 찌푸리며 차에서 내렸다. 보닛을 열고 엔진을 들여다봤지만 고물차의 속은 쉽게 드러나지 않았다. 지우는 팔짱을 낀 채 차 밖에 서 있었다. 봐요. 괜히 이런 차 끌고 전국 일주 하겠다고 하니까 그렇지. 기차 타고 다니면 되잖아요. 만수는 한숨을 내쉬며 말했다. 네가 뭘 아냐? 차란 건 말이다. 고생을 해야 진짜 추억이 되는 거다. 지우는 비웃듯 입술을 올렸다. 추억? 전 그런 거 필요 없어요. 한동안 아무 말도 오가지 않았다. 고속도로 옆을 스쳐가는 차들만 요란한 바람을 남기고 지나갔다. 두 사람은 그저 멍하니 서 있었다. 그러나 멀리서 들려오는 기계음이 점점 가까워졌다. 곧 견인차 한 대가 멈춰 서고 기사 아저씨가 다가왔다. 차가 말썽인가 보네요. 근처 마을까지는 끌어다 드릴게요. 만수는 고개를 끄덕였고 지우는 마지못해 따라 올라탔다. 견인차 뒤에 실린 낡은 승용차. 앞좌석에 나란히 앉은 두 사람은 여전히 입을 열지 않았다. 기사 아저씨가 가볍게 말을 걸었지만 만수도 지훈도 건성으로만 대답할 뿐이었다. 잠시 후 작은 시골 마을의 정비소 앞에 도착했다. 낡은 간판, 기름 냄새, 그리고 정비공의 거칠지만 따뜻한 손길. 차는 수리대 위에 올려졌고 두 사람은 어쩔 수 없이 잠시 마을에 머물게 되었다. 마을은 고요했다. 논밭에서는 바람이 불어 벼싹들이 흔들렸고
아이들은 좁은 골목에서 뛰어놀고 있었다. 만수는 그 풍경을 바라보며 깊은 숨을 내쉬었다. 어릴 적 고향의 기억이 겹쳐지는 듯 눈빛이 한결 부드러워졌다. 반면 지우는 지루하다는 듯 벤치에 앉아 휴대폰을 들여다보고 있었다. 그러나 신호가 약해 화면은 자꾸 끊겼다. 그는 불만스럽게 한숨을 내쉬며 휴대폰을 내려놓았다. 그때 마을의 노인 한 분이 다가왔다. 허리가 굽은 노인은 지훈에게 웃으며 말했다. 젊은 친구, 시간 많으면 우리 밭 좀 도와주고 가겠나? 지훈은 당황스러운 듯 할아버지를 바라봤다. 만수가 천천히 입을 열었다. 가자. 땀 좀 흘려보는 것도 나쁘지 않다. 지훈은 싫은 내색을 했지만 결국 따라갔다. 논밭에서의 시간은 낯설고 고됐다. 지훈의 손에는 흙이 묻고 이마에는 금세 땀이 맺혔다. 처음엔 투덜거리던 지훈도 조금씩 손에 익으며 표정이 달라졌다. 그의 얼굴에 뿌듯한 웃음이 스치자 만수는 잠시 멈춰서 그 모습을 바라봤다. 그러나 말을 걸지는 않았다. 대신 마음속 깊이 작은 울림이 일어났다. 그래, 이놈도 결국 사람답게 웃을 줄 아는 애였지. 일이 끝나고 두 사람은 시골집 마루에 앉아 시원한 물을 마셨다. 잠시 눈이 마주쳤지만 곧 서로 시선을 피했다. 말은 없었지만 묘한 온기가 스며들고 있었다. 해가 저물 무렵 차는 수리가 끝났다. 두 사람은 다시 차에 올라탔다. 고속도로로 이어지는 길. 창밖으로 붉은 노을이 번져 있었다. 그 빛은 두 사람의 얼굴에도 스며들었지만 그들은 여전히 아무 말도 하지 않았다. 만수는 생각했다. 이놈은 아직 말로는 안 하지만 마음은 조금 열리고 있는 게 틀림없다. 지훈도 속으로 중얼거렸다. 뭐 조금은 괜찮을지도 몰라. 하지만 절대 먼저 말은 안 할 거야. 그날의 여정은 다시 침묵으로 이어졌다. 그러나 그 침묵은 아침의 싸움과는 달랐다. 아직 얼어붙어 있지만 그 밑바닥 어딘가에서 천천히 녹아내리는 기운이 있었다. 전쟁 같은 출발은 끝났고 이제 두 사람의 여행은 새로운 국면을 맞이하고 있었다. 길 위의 침묵 속에서 보이지 않는 대화가 조금씩 시작되고 있었다. 새벽 공기는 유난히 차가웠다. 시골 마을의 아침은 도시와 달랐다. 닭 우는 소리, 멀리서 들려오는 개 짖는 소리, 그리고 바람에 흔들리는 벼싹들의 사각거림. 만수와 지우는 낯선 여관방에서 눈을 떴다. 낡은 장판 위 작은 창문 사이로 햇살이 스며들고 있었다. 만수가 먼저 자리에서 일어나 창문을 열었다. 상쾌한 바람이 방 안으로 들어왔다. 이게 진짜 아침 공기다. 서울 공기랑은 다르지 않냐? 지우는 이불을 머리끝까지 끌어올리며 중얼거렸다. 그냥 시골 냄새잖아요. 만수는 피식 웃었다. 에휴, 이놈아. 냄새도 못 알아들으니 내 아버지도 처음엔 저랬는데. 그 말에 지우는 이불을 걷어차며 자리에서 일어났다. 아버지 이야기는 여전히 마음을 불편하게 했다. 아침 식사는 정비소 주인이 챙겨준 따끈한 된장국과 김치였다. 지우는 시큰둥하게 숟가락을 들었지만 첫 입을 뜨는 순간 눈빛이 달라졌다. 이거 맛있네요. 만수는 흐뭇하게 고개를 끄덕였다. 그래, 이게 진짜 밥맛이지. 땀 흘려 일한 사람들이 먹는 밥. 지우는 잠시 멈칫했다. 땀 흘려 일한다는 말이 낯설게 들렸지만 동시에 어제 논밭에서 흙을 만졌던 순간이 스쳤다. 아침을 마치고 마을을 거닐던 두 사람에게 어제 만난 노인이 손을 흔들며 다가왔다. 젊은 친구, 오늘도 도와줄 수 있겠나? 일이 좀 많아서 말이지. 지우는 난감한 표정으로 만수를 바라봤다. 만수는 대답 대신 어깨를 툭 치며 말했다. 좋은 경험이다. 같이 가자. 결국 두 사람은 다시 논으로 향했다. 논은 넓고 일은 많았다. 지우는 삽을 잡는 것조차 서툴렀다. 등줄기를 타고 땀이 흘렀고 손바닥에는 물집이 잡혔다. 처음엔 힘들다며 투덜거렸지만 곧 묘한 변화가 일어났다. 아이들이 와서 장난스럽게 지훈을 따라하며 웃었다. 지훈은 처음엔 귀찮아했지만 곧 그 웃음에 마음이 풀렸다.
아이들과 함께 뛰어다니며 흙을 묻히자 어느새 얼굴에 환한 미소가 번졌다. 멀리서 그 모습을 지켜보던 만수는 조용히 미소를 지었다. 그래, 이놈도 이렇게 웃을 줄 아는 애였지. 점심시간이 되자 마을 사람들과 함께 둘러앉아 김밥과 막걸리를 나눴다. 만수는 막걸리 한 모금을 들이켰고 지우는 아이들과 김밥을 나눠 먹었다. 오랜만에 사람들 속에서 웃음소리를 내뱉는 지훈의 모습은 낯설지만 따뜻했다. 한 노인이 말했다. 젊은이는 손이 고와서 일하기 힘들었겠구먼. 그래도 오늘은 제법이던데. 지훈은 얼굴을 붉히며 대답했다. 아니에요. 그냥 좀 해본 거예요. 만수는 그 말을 들으며 속으로 중얼거렸다. 이놈 이제야 조금씩 변하고 있구나. 오후에는 마을 아이들과 함께 강가로 갔다. 돌을 던져 물수제비를 뜨는 놀이. 지우는 몇 번이고 실패하다가 마침내 돌이 3번 튀는 순간 환호성을 질렀다. 아이들은 깔깔 웃으며 박수를 쳤고 만수도 모처럼 박장대소했다. 그 웃음은 진심이었다. 마치 오랜 세월 묵어있던 응어리가 잠시 풀린 듯했다. 해가 저물 무렵 두 사람은 마을 언덕에 나란히 앉아 노을을 바라봤다. 주홍빛이 하늘을 물들이고 바람은 한결 부드러웠다. 만수가 조용히 말했다. 어때, 오늘 하루? 괜찮았지? 지우는 잠시 침묵하다가 천천히 고개를 끄덕였다. 네. 생각보다 나쁘지 않았어요. 그 말 한마디가 만수의 가슴에 잔잔한 파문을 일으켰다. 짧지만 그것은 두 세대가 처음으로 나눈 진심 같은 대화였다. 밤이 깊어갔다. 마을 잔치에 초대받은 두 사람은 함께 불꽃놀이를 바라봤다. 하늘에 터지는 불빛, 사람들의 환호성. 지우는 휴대폰을 꺼내 사진을 찍었지만 곧 화면을 내리고 직접 눈으로 바라봤다. 그 순간 그는 깨달았다. 화면보다 진짜가 더 예쁘네. 만수는 그 말을 듣고 가만히 손자의 어깨를 두드렸다. 말없이도 마음이 전해지는 순간이었다. 그날 밤 지우는 쉽게 잠들지 못했다. 낯선 침대 위에서 뒤척이며 생각했다. 오늘은 왜 이렇게 다르게 느껴졌지? 할아버지 말이 조금은 이해되는 것도 같아. 그는 창문 너머로 반짝이는 별을 바라보았다. 그리고 아주 작은 미소를 지었다. 그렇게 마을에서의 하루가 지나갔다. 짧았지만 깊은 하루. 그 하루는 두 사람의 마음속 얼음을 조금씩 녹이고 있었다. 그리고 그 변화는 앞으로의 여정을 더 크게 흔들어 놓을 예고편이기도 했다. 바닷바람이 차창을 스쳐갔다. 고속도로를 벗어나 바다를 따라 이어진 국도에 들어서자 시야 가득 푸른 파도가 펼쳐졌다. 갈매기 울음소리가 멀리서 들려왔고 파도는 바위에 부딪혀 흰 포마를 흩뿌리고 있었다. 그러나 차 안은 여전히 냉랭했다. 지우는 이어폰을 꽂은 채 휴대폰 화면에 시선을 고정했고 만수는 운전대를 잡은 손에 힘을 주며 창밖만 바라보았다. 차량 안의 공기는 두 사람의 숨결조차 무겁게 가라앉힌 듯했다. 잠시 후 국도 옆에 자리한 휴게소가 보였다. 만수는 방향등을 켜고 차를 멈춰 세웠다. 잠깐 쉬었다 가자. 짧은 말투였지만 그 속에는 묘한 피로감이 묻어 있었다. 지우는 무심히 차문을 열고 밖으로 나갔다. 휴게소는 사람들로 북적였고 어묵 국물과 군밥 냄새가 공기를 채우고 있었다. 사람들의 웃음소리와 아이들의 제잘거림이 들렸지만 지훈의 마음에는 닿지 않았다. 그는 슬쩍 눈길을 돌리다가 주차장 한쪽에서 번쩍이는 오토바이를 발견했다. 검은 가죽 재킷을 입은 청년들이 오토바이를 둘러싸고 웃고 있었다. 지훈은 순간 발걸음을 멈추었다. 그 눈빛에는 호기심과 설렘이 번졌다. 청년 하나가 지훈을 보며 웃었다. 형, 타보고 싶어? 잠깐 시동만 걸어봐도 돼. 지훈은 망설이다가 한 발 다가갔다. 정말요? 잠깐만? 손끝이 오토바이 핸들에 닿는 순간 등 뒤에서 굵은 목소리가 울렸다. 야, 너 뭐 하는 거야? 지훈은 놀라며 고개를 돌렸다. 만수가 주차장을 가로질러 다가오고 있었다. 그 얼굴은 분노로 붉게 달아올라 있었다.
이놈아, 여행 나와서 오토바이 타겠다고? 지금 네가 장난하냐? 청년들이 눈치를 보며 서둘러 자리를 피했다. 지우는 억울하다는 듯 소리쳤다. 아니, 그냥 타보기만 하려던 건데? 왜 그렇게 화내요? 좀 자유롭게 살면 안 돼요. 만수의 목소리가 더 크게 터져 나왔다. 자유. 네가 말하는 그 자유가 내 인생을 망치는 거다. 내 아버지도 그렇게 말했어. 뭐든 자기 마음대로 살겠다며 결국 날 떠났지. 지훈의 얼굴이 굳어졌다. 처음 듣는 이야기였다. 순간 그의 눈빛에 혼란과 분노가 동시에 스쳤다. 아빠 얘기는 하지 마요. 지훈은 이를 악물며 말했다. 그건 할아버지 잘못 아니에요? 그렇게 군인처럼만 굴었으니까 결국 아빠가 떠난 거잖아요. 순간 만수의 가슴이 철렁 내려앉았다. 그는 깊게 숨을 들이쉬더니 낮게 말했다. 그래, 맞다. 내 잘못이지. 나는 평생을 군대처럼 살았다. 아들에게도 가족에게도 따뜻하게 해준 적이 없었지. 하지만 그게 다 잘 되라고 제대로 사람 되라고 그런 거였다. 그의 목소리는 떨리고 있었다. 분노와 후회, 자책이 뒤섞여 있었다. 그런데도 결국 그는 날 떠났다. 그리고 지금 넌 그 아버지의 그림자처럼 똑같이 날 떠나려 하는 거냐? 지훈의 눈가가 붉어졌다. 하지만 그는 고개를 돌려버렸다. 눈물이 차올랐지만 끝내 흘리지는 않았다. 휴게소의 사람들은 두 사람을 바라봤지만 누구도 다가서지 못했다. 잠시 정적이 흘렀다. 멀리서 파도 소리가 들려왔지만 그 소리는 두 사람 사이의 깊은 꼴을 메우지 못했다. 만수가 한 걸음 다가섰다. 지훈아, 내 아버지가 왜 그렇게 되었는지 넌 알아야 한다. 내가 아버지 노릇을 잘 못한 탓이야. 그래서 너만큼은 그러지 말라고 이렇게 끌고 나온 거다. 지훈은 주먹을 움켜쥐었다. 목구멍까지 차오른 울음을 억누르며 중얼거렸다. 그럼 처음부터 그렇게 말했어야죠. 왜 항상 소리부터 지르냐고요. 만수는 대답하지 못했다. 그저 굳게 담은 입술을 떨며 한참 동안 지훈을 바라볼 뿐이었다. 그날 휴게소에서의 사건은 두 사람 사이의 갈등을 극대화시켰다. 잠시 가까워졌다 믿었던 거리는 다시 멀어졌고 그 틈 사이로 오래 묻어둔 가족의 상처가 드러났다. 차로 돌아가는 길 두 사람은 한마디도 하지 않았다. 차 안에는 바닷바람이 스며들었지만 그 바람조차 냉랭한 공기를 걷어내지 못했다. 지훈은 창밖으로 지는 석양을 바라보았다. 붉은 빛으로 물든 바다가 눈앞에 펼쳐졌지만 그의 마음은 더욱 어두워지고 있었다. 아빠도 떠났고 나도 결국 할아버지랑은 다를 게 없겠지. 그는 속으로 그렇게 중얼거렸다. 만수는 옆에서 몰래 손등을 움켜쥐고 있었다. 굳게 담은 입술 사이로 새어나오는 건 보이지 않는 한숨과 후회의 기운이었다. 그날 밤 두 사람은 작은 여관방에 묵었다. 불 꺼진 방 안 서로 등을 돌린 채 누워 있었지만 누구도 쉽게 잠들지 못했다. 지훈은 이불 속에서 눈을 꼭 감고 있었고 만수는 천장을 보며 깊은 한숨을 내쉬었다. 서로의 마음속에는 같은 질문이 맴돌고 있었다. 정말 이렇게 끝나버리는 걸까? 그러나 이 폭발은 단순한 싸움이 아니었다. 오랫동안 묻어두었던 진실이 드러났고 서로의 상처가 처음으로 마주한 순간이었다. 이제 이 갈등은 더 깊은 화해를 향한 과정으로 이어질 준비를 하고 있었다. 밤새 뒤척였던 두 사람은 아침 햇살과 함께 겨우 눈을 떴다. 여관 방은 답답했고 서로의 시선은 여전히 닿지 않았다. 만수는 창문을 열고 바깥을 내다보았다. 짙푸른 바다가 바로 눈앞에 펼쳐져 있었다. 멀리서 파도가 부서지며 흰 물결이 일었고 갈매기 소리가 아침 공기를 가득 메우고 있었다. 그는 한숨을 내쉬며 중얼거렸다. 바다 보러 가자. 이런 건 평생 몇 번 못 보는 거다. 지훈은 시큰둥하게 가방을 둘러매며 대답했다. 알았어요. 그냥 가면 되잖아요. 두 사람은 모래사장을 따라 걸었다. 발밑에 촉촉한 모래가 깔렸고 바닷바람은 거칠었지만 어딘가 따뜻했다. 지훈은 잠시 이어폰을 꺼내더니 주머니에 넣었다.
파도 소리가 음악보다 더 크게 가슴을 때렸기 때문이었다. 만수는 무거운 발걸음을 옮기며 지훈을 힐끔 바라보았다. 손자의 얼굴에는 여전히 차가운 표정이 남아 있었지만 그 안에 복잡한 감정이 섞여 있는 걸 그는 느낄 수 있었다. 한참을 걷다가 만수가 걸음을 멈췄다. 그는 바다를 향해 서서 낮게 말했다. 지훈아, 어제 말한 건 그냥 흥분해서 한 소리가 아니다. 내 아버지 얘기 내가 알아야 할 때가 된 것 같아. 지훈은 움찔하며 돌아봤다. 그의 눈빛엔 망설임이 스쳤지만 결국 묵묵히 고개를 끄덕였다. 만수의 목소리가 바람에 실려 흔들렸다. 내 아버지는 나와 늘 부딪혔다. 나는 군대에서 배운 대로 원칙과 규율로만 사람을 가르치려 했다. 그게 옳다고 믿었지. 하지만 그게 아버지로서 해야 할 일은 아니었더라. 그의 목소리가 떨렸다. 너도 알다시피 내 아버지는 결국 집을 떠났다. 내가 잡으려 했을 땐 이미 늦었고 그 길로 다시는 돌아오지 않았다. 만수의 눈가가 붉게 물들었다. 난 지금도 그날을 잊지 못한다. 그 애를 제대로 품어주지 못한 게 내 평생의 짐이다. 지훈은 바람에 흩날리는 모래를 바라보다가 천천히 입을 열었다. 저도 아빠를 잘 기억하진 못해요. 어릴 때 몇 번 얼굴 본 게 다인데 그게 끝이었어요. 엄마도 그 얘기는 꺼내길 싫어했고 그래서 저도 그냥 없는 사람처럼 생각하며 지냈어요. 그의 목소리가 떨리기 시작했다. 근데 사실은요. 저도 아빠가 왜 떠났는지 늘 궁금했어요. 그리고 할아버지랑 싸울 때마다 그 이유가 할아버지 때문인 것 같아서 화가 났어요. 괜히 원망만 했던 거예요. 순간 두 사람의 시선이 마주쳤다. 그 눈빛 속에는 분노가 아니라 아픔이 있었다. 세대를 건너 이어진 상처, 그리고 서로를 향한 오해가 얽혀 있었다. 만수는 손등으로 눈가를 훔치며 낮게 말했다. 지훈아, 네가 나를 원망해도 된다. 다 내 탓이니까. 하지만 너만큼은 아버지처럼 살지 않길 바란다. 나는 네가 내 마지막 기회라고 생각한다. 지훈의 눈가에서 눈물이 흘러내렸다. 그는 떨리는 목소리로 대답했다. 저도요. 사실은 할아버지가 밉기만 했던 건 아니에요. 맨날 잔소리하고 화내니까 싫었는데 그래도 할아버지가 옆에 있으니까 이상하게 안심이 되기도 했어요. 바다는 쉼없이 파도를 밀어냈다. 두 사람은 모래사장에 나란히 앉았다. 그리고 처음으로 서로의 마음속 이야기를 길게 꺼내놓았다. 지훈은 공부에 대한 압박, 부모와의 단절, 외로움에 대해 털어놓았다. 만수는 군 생활에 갇혀 살아온 지난 세월, 가족을 놓친 후회의 무게를 고백했다. 그 대화는 끝없는 파도처럼 이어졌다. 때로는 울분이 섞였고 때로는 눈물이 흐르기도 했다. 하지만 그 속에는 분명 서로를 향한 이해와 용서의 씨앗이 자라나고 있었다. 노을이 지기 시작할 무렵 지훈이 조용히 말했다. 할아버지, 앞으로는 저 좀 더 노력해 볼게요. 아빠처럼 살고 싶진 않아요. 그리고 할아버지를 원망만 하진 않을 거예요. 만수의 눈가에 눈물이 고였다. 그는 손자의 어깨에 천천히 손을 얹으며 말했다. 그래, 고맙다. 너한테 그 말 들으니 내 평생 짐이 조금은 가벼워지는구나. 그 순간 바닷바람은 더없이 부드럽게 불어왔다. 두 사람은 나란히 앉아 노을이 바다를 붉게 물들이는 모습을 바라봤다. 그 붉은 빛 속에서 마치 새로운 시작이 기다리고 있는 듯했다. 그날 밤 여관으로 돌아온 두 사람은 처음으로 서로를 향해 미소를 지었다. 말은 많지 않았지만 눈빛 속에는 따뜻한 신뢰가 깃들어 있었다. 짧은 여행길에서 맞이한 첫 번째 화해. 그것은 앞으로 펼쳐질 더 큰 여정의 힘이 되어주고 있었다. 바닷가에서의 고백 이후 두 사람은 한결 달라진 마음으로 길 위에 올랐다. 전날의 눈물과 화해는 여전히 생생했고 차 안에는 오랜만에 평화로운 공기가 흘렀다. 만수는 운전대를 잡으며 조용히 말했다. 어제는 고마웠다. 네가 그런 말 해줄 줄은 몰랐다. 지훈은 창밖을 바라보며 툭 내뱉듯 대답했다. 저도요. 조금은 속이 편해진 것 같아요.
짧은 대화였지만 그 속에는 이전과는 다른 따뜻함이 깃들어 있었다. 길 위의 침묵은 더 이상 차갑지 않았다. 이제 그것은 서로를 이해하는 여백이 되어주고 있었다. 차는 국도를 따라 달리다 작은 산골 마을에 도착했다. 마을 어귀에는 산사음악제라는 현수막이 걸려 있었다. 해마다 열리는 작은 잔치라 했고 마을 사람들과 여행객들이 삼삼오오 모여들고 있었다. 만수는 차를 세우고 말했다. 잠깐 들렀다 가자. 네가 음악 좋아한다 했지? 지우는 의외라는 듯 고개를 끄덕였다. 네, 근데 할아버지가 음악제 같은데 관심 있는 줄은 몰랐어요. 만수는 피식 웃었다. 나도 예전에 노래 꽤 불렀다. 젊을 땐 말이다. 지훈의 눈이 커졌다. 정말요? 상상도 안 돼요. 음악제는 소박했지만 정겨웠다. 작은 무대 위에서 지역 합창단이 노래를 부르고 아이들은 춤을 추며 무대를 빛냈다. 잔잔한 기타 선율이 흐르자 사람들은 손뼉을 치며 함께 흥을 나눴다. 그곳에서 두 사람은 노부부를 만났다. 등이 굽은 노인과 인자한 미소를 짓는 할머니였다. 그들은 여행을 하며 전국을 돌고 있다며 만수와 지훈에게 먼저 말을 걸었다. 손자와 함께 여행이라니 참 보기 좋네요. 할머니의 목소리는 따뜻했고 그 눈빛에는 진심 어린 부러움이 담겨 있었다. 만수는 쑥스러운 듯 대답했다. 보기만 좋지 싸움만 하면서 다니는 중입니다. 노부부는 웃으며 고개를 저었다. 우리도 처음엔 그랬어요. 매일 다투고 서로 원망하고 하지만 길 위에서 싸우다 보면 결국 진짜 마음이 나오더군요. 그리고 그 과정을 겪고 나니 이제는 서로 없이는 못 살게 됐죠. 지우는 그 말을 듣고 할아버지를 슬쩍 바라봤다. 만수도 잠시 손자를 보았다. 두 사람 사이에 묘한 울림이 흘렀다. 음악이 절정에 오르자 노부부는 손을 맞잡고 무대 앞에서 함께 춤을 추었다. 주름진 얼굴에 웃음이 가득했고 그 모습은 보는 이들의 마음을 따뜻하게 했다. 지우는 그 장면을 한참 바라보다가 속으로 중얼거렸다. 저게 진짜 가족이구나. 그는 문득 자기 옆에 앉은 할아버지를 다시 보았다. 거칠고 고집스러운 모습만 보였던 사람이 이제는 다른 얼굴로 보이기 시작했다. 외롭고 그러나 누구보다 가족을 그리워하는 한 남자의 얼굴로. 공연이 끝난 뒤 노부부와 함께 식사 자리에 앉았다. 푸짐하게 차려진 시골 음식을 나누며 대화가 이어졌다. 할머니가 지훈에게 물었다. 젊은 친구 할아버지랑 여행 다니는 게 쉽진 않지? 지훈은 잠시 망설이다가 웃으며 말했다. 네, 사실은 싸우는 게 더 많았어요. 근데 요즘은 조금 달라진 것 같아요. 만수는 그 말을 듣고 숟가락을 멈췄다. 그의 눈빛 속에는 묘한 감동이 번졌다. 노인은 술잔을 기울이며 말했다. 길 위에서 싸우는 건 나쁜 게 아니네. 싸움이 있어야 화해도 있고 화해가 있어야 진짜 가족이 되는 법이지. 그 말은 단순한 농담 같았지만 두 사람의 마음속에 깊이 박혔다. 식사가 끝난 후 노부부는 손을 흔들며 말했다. 서로 다투더라도 끝까지 함께해요. 결국 그게 가족이니까. 저녁 무렵 두 사람은 다시 차에 올랐다. 하늘은 붉게 물들었고 산골의 바람은 차창을 스쳐 지나갔다. 지우는 창밖을 바라보다가 조용히 말했다. 할아버지, 아까 그 부부 멋졌어요. 나도 나중에 저렇게 늙을 수 있을까요? 만수는 미소를 지으며 대답했다. 그럼. 넌 이미 길을 걷고 있잖아. 아직 젊으니까 더 멋진 길도 갈 수 있지. 지우는 그 말에 잠시 웃었다. 그리고 속으로 조용히 다짐했다. 그래, 나도 언젠가 누군가와 함께 길을 걷는 사람이 되고 싶다. 그리고 지금 이 순간 할아버지랑 걷는 이 길도 나한테 소중한 기억이 될 거야. 밤이 찾아왔다. 도로 위에 가로등 불빛이 길게 늘어섰고 차 안은 고요했다. 그러나 이번 침묵은 이전처럼 무겁지 않았다. 만수는 라디오를 틀었다. 옛가요 한 곡이 흘러나왔다. 그 곡을 흥얼거리는 만수를 보며 지우는 잠시 귀를 기울였다. 그리고 따라 부르진 않았지만 마음속으로는 멜로디를 함께 읊조리고 있었다.
그날 밤 작은 모텔 방에서 지우는 잠들기 전 일기를 쓰듯 마음속으로 정리했다. 길 위에서 만난 사람들, 그들의 이야기가 나한테도 닿고 있다. 아직은 서툴지만 나도 조금씩 변하고 있는 것 같다. 창밖에는 별빛이 가득했다. 그 빛은 마치 두 사람의 앞으로의 길을 비추는 듯 반짝이고 있었다. 그렇게 길 위의 동행자와의 하루가 지나갔다. 짧은 만남이었지만 그 만남은 두 사람의 마음에 깊은 울림을 남겼다. 그리고 그것은 앞으로 닥쳐올 마지막 목적지 고향으로 향하는 길에 더 큰 의미를 더해줄 준비가 되고 있었다. 차창 밖 풍경이 달라졌다. 도시를 지나고 바다와 산을 건너며 달려온 길 끝에서 이제 오래된 시골 마을이 보였다. 낡은 기와집들, 좁은 흙길, 논과 밭 사이로 늘어선 나무들. 만수의 눈빛이 깊게 흔들렸다. 여기가 내 고향이다. 그의 목소리는 낮고 떨렸지만 그 안에는 오랜 세월 묻어둔 감정이 담겨 있었다. 지우는 창밖을 바라보다가 조심스레 물었다. 할아버지, 여기 어릴 때 살던 곳이에요? 만수는 천천히 고개를 끄덕였다. 그래. 내가 태어나고 자란 곳이지. 젊었을 때 떠났지만 마음은 늘 여기에 묶여 있었다. 마을 어귀에서 차를 멈추자 바람이 흙냄새를 실어왔다. 만수는 천천히 차에서 내려 두 발로 땅을 밟았다. 그 순간 그의 얼굴에 여러 감정이 스쳐갔다. 그리움, 후회, 그리고 설명할 수 없는 무게. 지훈도 따라 내려섰다. 그는 낯설지만 묘하게 따뜻한 풍경을 바라보았다. 왠지 저도 익숙한 것 같아요. 아빠 어릴 때 모습이 여기 남아있는 것 같아요. 만수는 그 말을 듣고 잠시 눈을 감았다. 그래. 내 아버지도 여기서 뛰놀았지. 나는 그 애와 자주 논두렁을 뛰어다녔다. 그런데 결국 나는 그걸 지켜주지 못했어. 두 사람은 마을 안쪽으로 걸어갔다. 길가에서 만난 노인들이 만수를 알아보고 인사를 건넸다. 아니, 박만수 아니냐? 오랜만일세? 만수는 놀란 듯 웃으며 고개를 숙였다. 예, 오랜만입니다. 아직도 여기 계셨군요. 지우는 그 모습을 신기하게 바라봤다. 자신이 알던 거칠고 고집센 할아버지가 아니라 누군가의 오랜 친구이자 동네 사람으로 웃고 있는 얼굴이었기 때문이다. 드디어 옛집 터에 도착했다. 허물어진 담벼락, 잡초가 무성한 마당, 쓰러져가는 기둥. 한때 가족의 웃음과 울음이 함께했던 공간은 이제 흔적만 남아 있었다. 만수는 그 자리에 서서 한동안 말을 잇지 못했다. 그의 눈가가 젖어갔다. 여기가 내 부모님이 살던 집이다. 내 아버지도 여기서 자랐고 내가 그 애를 안고 처음 걸었던 곳도 여기였지. 지우는 잠시 멍하니 집터를 바라보다가 천천히 입을 열었다. 할아버지, 아빠도 이 길을 걸었겠죠? 만수는 고개를 끄덕였다. 그럼. 네가 지금 서 있는 그 자리, 내 아버지도 어린 시절 서 있던 자리다. 순간 지훈의 눈이 붉어졌다. 그는 마음속 깊이 느껴졌다. 아버지와 자신이 이어져 있고 그 연결의 고리에 할아버지가 서 있다는 것을. 나 아빠를 거의 기억 못해요. 근데 오늘은 이상하게 조금은 알 것 같아요. 아빠가 어떤 곳에서 자랐는지, 그리고 왜 떠나야 했는지도. 만수의 어깨가 떨렸다. 그는 천천히 손자의 어깨를 감싸 안았다. 지훈아, 내 아버지를 지켜주지 못한 건 내 잘못이다. 하지만 내만큼은 지켜내고 싶다. 너는 내 마지막 기회니까. 두 사람은 무너진 집터에 나란히 앉았다. 바람은 벼 사이를 스쳐가며 잔잔히 불었고 멀리서 아이들의 웃음소리가 들려왔다. 세월은 많은 것을 바꿔놓았지만 그 땅에는 여전히 시간이 멈춘 듯한 기운이 남아 있었다. 지우는 속으로 중얼거렸다. 나는 혼자가 아니구나. 아빠와 할아버지, 그리고 나, 우리는 이어져 있구나. 그 순간 눈물이 흘렀다. 그것은 슬픔과 그리움, 그리고 세대를 잇는 깨달음이 섞인 눈물이었다. 해가 저물 무렵 하늘은 붉게 물들었다. 만수와 지우는 고향 언덕 위에 나란히 섰다. 아래로 펼쳐진 들판과 저 멀리 반짝이는 마을 불빛이 보였다. 만수는 낮게 중얼거렸다.
이제야 알겠다. 나는 이곳에서 떠났지만 마음은 한 번도 떠난 적이 없었어. 그리고 지금 내가 옆에 있으니 내가 잃었던 걸 조금은 되찾은 것 같다. 지우는 눈물을 닦으며 말했다. 저도요. 이제 할아버지를 조금은 이해할 수 있을 것 같아요. 그날 밤 두 사람은 고향의 하늘 아래서 함께 누워 별을 바라봤다. 별빛은 수없이 쏟아졌고 그 빛은 세대를 넘어 이어지는 인연처럼 반짝였다. 만수는 별을 바라보며 속삭였다. 석호야, 너도 보고 있느냐? 내 아들 이렇게 잘 자라고 있다. 이제라도 내가 옆에서 지켜주고 있다. 지우는 그 말을 듣고 고개를 돌려 할아버지를 바라봤다. 그의 눈빛에는 더 이상 반항이 없었다. 대신 깊은 존경과 애정이 담겨 있었다. 그렇게 마지막 목적지인 고향에서 두 사람은 세대를 넘어선 화해를 이뤄냈다. 그리고 그것은 단순한 여행의 끝이 아니라 새로운 시작의 예고였다. 고향에서의 며칠이 지나고 두 사람은 다시 길 위에 올랐다. 마지막 여정을 마치고 집으로 돌아가는 차 안. 길 양옆으로는 봄의 들판이 끝없이 펼쳐져 있었고 바람은 유난히 부드럽게 차창을 스쳐갔다. 만수는 운전대를 잡으며 천천히 입을 열었다. 지훈아, 이번 여행 너한테는 어떤 의미였냐? 지훈은 잠시 생각하다가 웃음을 지었다. 처음엔 지옥 같았죠. 솔직히 도망치고 싶었어요. 근데 지금은 잘 모르겠어요. 그냥 안 왔으면 후회했을 것 같아요. 만수의 입꼬리가 천천히 올라갔다. 그 말은 그에게 세상 그 어떤 위로보다 값진 것이었다. 차 안에는 따뜻한 침묵이 흘렀다. 라디오에서는 잔잔한 옛 노래가 흘러나왔고 지우는 더 이상 이어폰을 찾지 않았다. 대신 창밖 풍경을 바라보며 그 선율에 가만히 몸을 맡겼다. 문득 지훈이 조용히 말했다. 할아버지, 아빠도 이 길을 달린 적 있었을까요? 만수는 한참을 생각하다 대답했다. 아마도. 그 애도 한 번쯤은 이 길을 봤을 게다. 다만 나는 그때 그 옆에 있어주지 못했지. 그의 목소리는 여전히 후회의 그림자를 품고 있었지만 지우는 고개를 저었다. 아니에요. 지금은 저랑 같이 있잖아요. 그 한마디에 만수의 가슴이 뜨겁게 요동쳤다. 짧고 단순한 말이었지만 그것은 지난 세월의 고통을 덮어주는 따뜻한 손길 같았다. 그는 운전대를 잡은 손으로 몰래 눈가를 훔쳤다. 그리고 낮게 그러나 진심을 담아 말했다. 고맙다 지훈아. 차는 고속도로를 빠져나와 점점 도시로 들어섰다. 건물들이 늘어서고 사람들의 발걸음이 분주한 풍경이 다가왔다. 곧 여행이 끝나간다는 실감이 밀려왔다. 지훈은 마음이 묘하게 허전했다. 벌써 끝인가 더 가고 싶기도 한데. 그는 속으로 그렇게 중얼거렸다. 만수 역시 비슷한 감정을 느끼고 있었다. 짧지만 길었던 여정이 그의 남은 인생에서 가장 소중한 시간으로 남을 거라는 걸 알고 있었다. 집에 도착한 두 사람은 차에서 내렸다. 이순자가 마당에 서서 두 사람을 맞았다. 여행은 잘 다녀왔어? 만수는 피곤한 얼굴로 웃으며 말했다. 죽을 뻔하다가도 살고 울다가 웃고 뭐 별일 다 있었지. 지우는 장난스럽게 대꾸했다. 맞아요. 근데 나쁘지 않았어요. 순자는 두 사람의 표정만 보고도 무언가 달라졌음을 느낄 수 있었다. 그들의 눈빛 속에는 깊은 연대감과 따뜻함이 담겨 있었기 때문이다. 저녁 식탁에 마주 앉은 세 사람. 밥상 위에는 순자가 정성껏 차린 반찬이 놓여 있었다. 지우는 밥을 크게 한 숟가락 뜨더니 환하게 웃었다. 역시 할머니 밥이 제일 맛있어요. 만수는 그 모습을 바라보다가 조용히 술잔을 들었다. 그리고 아주 특별한 건배를 제안했다. 이 잔은 내 최고의 친구를 위해. 지우는 놀란 듯 눈을 크게 떴다. 최고의 친구요? 그게 누군데요? 만수는 미소를 지으며 대답했다. 바로 너, 지훈이. 그 말에 지훈의 눈가가 순식간에 붉어졌다. 그는 숟가락을 내려놓고 잠시 말을 잇지 못했다. 가슴속 깊이 무언가가 울컥 치밀어 올랐다. 저도요. 할아버지는 제 최고의 친구예요.
순간 두 사람은 마주보며 웃었다. 그 웃음 속에는 수많은 갈등과 상처, 그리고 화해가 모두 녹아 있었다. 밤이 깊어가자 지우는 방에 들어가 가방을 정리했다. 그러다 작은 수첩을 꺼내 여행에서 있었던 일을 몇 줄 적었다. 싸움으로 시작했지만 웃음으로 끝났다. 그리고 나는 최고의 친구를 얻었다. 그는 그 문장을 읽으며 미소를 지었다. 눈가에는 여전히 눈물이 맺혀 있었지만 그것은 따뜻한 눈물이었다. 만수는 마당에 나와 담배 한 개비를 꺼냈다. 그러나 불을 붙이지 않고 하늘을 바라보았다. 별빛이 반짝였고 그 아래에서 그는 낮게 속삭였다. 석호야, 내 아들이 나한테 이렇게 소중한 친구가 되었다. 네가 못 지킨 걸 이제 내가 지키고 있다. 그의 눈에 눈물이 고였지만 이번 눈물은 후회의 것이 아니라 감사의 눈물이었다. 그날 밤 집안에는 잔잔한 평화가 흘렀다. 싸움으로 시작한 여행은 결국 웃음과 눈물로 끝났다. 그리고 두 사람은 서로의 인생에서 최고의 친구가 되었다.